ฝั่งลาวหรือทางยุโรป สาวแหล่คนเก่าคนเดิมมาละจ้า มื้อนี้สาวแหล่สิพาไทพี่น้องมากินอาหารอีสานบ้านเฮา นั่นก็คือ ซุปหน่อไม้ส้มไทพี่น้อง แล้วก็ทอดหมู แล้วก็นึ่งข้าวเหนียวฮ้อนๆ มาเด้อไทพี่น้อง มากินข้าวแลงนำกันเด้อจ้ะ มากินข้าวแลงนำสาวแหล่เด้อจ้ะ มื้อนี้กินผู้เดียวไทพี่น้อง น้องเนยไปเรียนว่ายน้ำ น้องเอลินาหลับ เว้าโดนบ่ได้ไทพี่น้อง โซ้ยเลยจ้ะ ผักสาวแหล่ก็บ่มีหยังหลายไทพี่น้อง ผักสลัดกอหนึ่ง ซุปหน่อไม้ส้มบ่มีต้นหอมไทพี่น้อง เพราะว่าเบิด แล้วหิมะมันตก สาวแหล่ก็เลยบ่ออกไปซื้อ บ่มีต้นหอมก็ซ่างเนาะไทพี่น้อง แซ่บคือเก่า ว่าแต่เฮามีผงชูรส ผักกรอบเป็นตาหน่ายไทพี่น้อง มาเด้อจ้าไทพี่น้อง มาแซ่บๆ นำกันเด้อจ้า กินสเต็ก กินสปาเกตตี้ กินแฮมเบอร์เกอร์ ก็สู้อาหารอีสานบ้านเฮาบ่ได้ดอกไทพี่น้องเนาะ เสียงน้องเอลินาตื่นเลยไทพี่น้อง ลูกตื่นไทพี่น้อง ก่อนจบคลิปนี้สาวแหล่ก็ขอฝากให้พี่น้องกดแชร์กดไลค์ เอาตะไคร้มาปักให้สาวแหล่แหน่เด้อจ้า เพื่อสาวแหล่สิได้มีแฮงสู้ชีวิตในต่างแดนต่อไป สาวแหล่สิฟ้าวกินข้าวกันไทพี่น้อง กำลังแซ่บ พ้อกันคลิปใหม่จ้า สวัสดีจ้า บ๊ายบาย บ๊ายบาย น้องเอ๋น่ะ